วัสดีครับพี่น้องทุกท่าน ทุกคน เช่นเดิมเช่นเคยครับเนาะ มาพบน้าจ๊ะอีกตามเคยครับนะ มื้อนี้ว่างๆ ก็มาสร้างปฏิสัมพันธ์กันก่อนพี่น้องเนาะ นั่งอยู่ใต้ต้นอีหยังบ่พี่น้องเนาะ น้าจ๊ะก็บ่ฮู้ ซึ่งต้นไม้ชื่อว่าอีหยัง เอ๊ะ หมากมันคุ้นๆ พี่น้องเนาะ หมากก็ถือว่าสวยงาม หมากชื่อว่าน่ารักดีพี่น้องเนาะ น้าจ๊ะก็บ่ฮู้ว่าคือหมากอีหยังพี่น้องเนาะ ก็เลยมานั่งอยู่ใต้ต้นไม้เย็นสูดเอาบรรยากาศ ค่อนข้างที่จะลมโชย เย็นสบายเนาะ ถ้าเกิดมีเสื่อปู เสื่อปูนอนนี่ จั่งซี้เลยพี่น้อง คักเลยครับนะ อากาศแบบนี้หาไสบ่ได้ นอกจากธรรมชาติอย่างเดียว น้าจ๊ะแวะมาทักทาย ก็เลยมาเยี่ยมเบิ่งว่า ต้นไม้แถวนี้เป็นตานั่ง เป็นตาซมบ่น้อพี่น้องเนาะ ก็เลยมานั่งเซาเมื่อยกัน ได้แว่นตาดำ มานั่งโก้ๆ จักหน่อยพี่น้องเนาะ ถึงบ่หล่อกะแวะชมให้เด้อพี่น้องเด้อ ถึงแม้สิบ่หล่อ ถึงแม้สิบ่สูง ถึงแม้สิบ่ขาว กะแวะเวียนมารับชมคลิปให้น้าจ๊ะแหน่ มาสร้างปฏิสัมพันธ์กัน บอกว่าอย่าฟ้าวไป อย่าฟ้าวไป รอก่อน ถ้าก่อน พี่น้องเนาะ ความสำเร็จมันอยู่เบื้องหน้า ความสำคัญมันอยู่เบื้องหน้า พี่น้องเนาะ ถึงแม้คลิปของน้าจ๊ะสิบ่เด่น กะแวะมาเบิ่งให้แหน่ แวะมาชมให้แหน่ เพื่อสร้างกำลังใจ เพื่อสร้างมาตรฐาน เพื่อสร้างปฏิสัมพันธ์ให้กันและกัน พี่น้องเนาะ ครับเนาะ อย่ากดไลค์แต่ผู้หล่อผู้งามนะพี่น้องเนาะ บ่กดให้น้าจ๊ะแหน่ อาจสิเตี้ยตอดปอด อาจสิสูงโป่ง ว่าแวะมาเบิ่งให้แหน่ ว่าตอนนี้น้าจ๊ะนั่งอยู่ไส ถ้าเป็นไผเบิ่งคลิปจบ กะสิฮู้ว่าน้าจ๊ะนั่งอยู่ต้นหยัง อยู่ต้นหยังพี่น้องเนาะ อยู่ใต้ฮ่มไม้บ่ หรือว่านั่งตากแดดพี่น้องเนาะ สำหรับคันใดที่เบิ่งจบแล้วก็สิฮู้จักว่าน้าจ๊ะนั่งอยู่ใต้ฮ่มไม้บ่พี่น้องนะ มาสร้างว่าพี่น้องเอ้ย ถึงแม้คลิปบ่เด่น คลิปบ่เด็ด คลิปบ่ปัง กะเบิ่งให้นำแหน่พี่น้องเนาะ อยู่ในช่องทางนี้มาตั้งเป็นปี 2 ปี 3 ปีแล้วพี่น้องเอ้ย เครื่องมือเครื่องหยังกะบ่ได้จักเทื่อ ได้แต่เครื่องอันบักจอบ บักจก เสียมพี่น้องเนาะ เครื่องมือก็ได้ เป็นเครื่องมือการเกษตรได้อยู่ เครื่องมือเกษตรครับ ได้ทั้งจอบ ได้ทั้งเสียม มาสร้างว่ากันบัดนี้เนาะ เอ้ย ตายแล้ว ตายแล้วพี่น้องเนาะ โอ้ย มันเศร้าใจ เศร้าใจตัวเองเหลืออนาถ หั่นเด้ จักร้องเพราะบ่ร้องเพราะ จักร้องบ่ร้อง บ่ร้องไปตาพืดตาพืด เพราะมันมึงขำอยู่เนาะ แต่ว่าคลิปนี้ก็แบบไร้สาระนิดนึงเนาะ ขำๆ ฮาๆ ธรรมชาติ สำหรับคลิปนี้น้าจ๊ะขอบายก่อน พ้อคลิปหน้า กดติดตามกันแหน่ สร้างปฏิสัมพันธ์กันแหน่ เนาะ เนาะ เพื่อนๆ สวัสดี